بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން ވާހަކަދައްކަމުން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ޝަރަޙަ މި ސިލްސިލާގެ ތެރެއިން އަލްވަދޫދު މި އިސްމުފުޅުގެ ޝަރަޙައެއް. އަލްވަދޫދު މި އިސްމުފުޅުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން، އެކަލާނގެ ރަސޫލު ބޭކަލުންނާ، ނަބީ ބޭކަލުންނާ، ވަލީވެރި، ޞާލިޙް، ތަޤްވާވެރި، ދީންވެރިން ދެކެ ލޯބިވެ ވޮޑިގަންނަވާ ރަސްކަލާނގެ. އަދި ކާއިނާތުގަވާ ހުރިހާ ތަކެއްޗެއްގެ ލޯބި އެންމެ މަތީ ދަރަޖާގަ ލިބުން ޙައްޤުވެގެންވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން މިފަހުން ވާހަކަދައްކަމުން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ، އަލްވަދޫދު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެމީހަކީ ލޯބި ލިބިގެންވާ މީހެއްކަމުގަ ވުމަށްޓަކާ ކުރެވިދާނެ ބައެއް ކަންތައްތަކާ ބެހޭގޮތުން. އެގޮތުން އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަދައްކަމުން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ކުރެވޭ މުޢާމަލާތުގަ ތެދުވެރިވުމާ އިޚްލާޞްތެރިވުމުގެ ވާހަކަ. އެކަލާނގެއާ ކުރާ މުޢާމަލާތަކީ ހިތުގެ އެންމެ އަޑިން ވަފާތެރިކަމާއެކު، އެ ކަމެއް ކުރުމަށް އެކަލާނގެ އެންމެ ބޮޑަށް ލޯބިވޮޑިގަންނަވާ ގޮތަށް ކުރެވޭ ޢަމަލެއްކަމުގައު. އެއީ ނަމާދު ކުރުން ކަމުގަވިޔަސް، ޒަކާތް ދިނުން ކަމުގަވިޔަސް، ރޯދަ ހިފުން ކަމުގަވިޔަސް، އަދި އެނޫން ޝަރުޢީ އެހެނިހެން ޙުކުމްތައް ކަމުގަވިޔަސް، އޭނާގެ ފަރާތުން އެންމެ ފުރިހަމަ ގޮތުގަ ވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ އެއްވެސް ކަމެއް އުނިކޮށް ކުރުން އެއީ ކޮށްގެންވާނެ ކަމެއް. އެންމެ ޅެންވެރިޔާ ވިދާޅުވޭ، ولم أر من عيوب الناس شيئا كنقص القادرين على التمام. މީސްތަކުންގެ ޢައިބުތަކުގެ ތެރެއިން ފުރިހަމަޔަށް ކަންކަން ކުރެވޭ މީހުން އުނިކޮށް ކަންތައް ކުރުމަށްވުރެ ވަކިން ބޮޑު ޢައިބެއް ތިމަންނަޔަކަށް ނުފެނޭ. އަޅުގަނޑުމެންނަށް ކަންކަން ފުރިހަމަޔަށް ކުރެވޭނެ މަގުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސް ކުރައްވާފަވާއިރުގަ، އެ ކަންކަން ކުރުމުގަ ފަރުވާކުޑަކުރުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޢައިބަކީ. އެކަލާނގެ ކިޔަމަންތެރިކަން އަދާ ކުރުމުގަ ކުރެވެން ހުރި ކަންކަން ފަރުވާކުޑަކުރުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޢައިބަކީ. އެގޮތުން އިންސާނުންގެ އަޅުކަންތަކާ، މުޢާމަލާތްތަކާ، ވިޔަފާރީ ކަންކަމުގަވެސް މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ ކަންކަން އަޅުގަނޑުމެން އެބަ އެނގޭ. ރިބާ އެކަލާނގެ ވަނީ ޙަރާމް ކުރައްވާފަ. ޖުވާ އެކަލާނގެ ވަނީ ޙަރާމް ކުރައްވާފަ. ބަނގުރާ ވިއްކުން ވަނީ ޙަރާމް ކުރައްވާފަ. އޫރުމަސް އެކަލާނގެ ވަނީ ޙަރާމް ކުރައްވާފަ. އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ، އަލްވަދޫދު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑި ނުގަންނަވާކަން، އެކަލާނގެ އަޅުން ޙަރާމް މުޢާމަލާތްތައް ކުރާކަން، ޙަރާމް އެއްޗެއް ވިއްކާކަށް، ޙަރާމް ގޮތުގަ ފައިސާ ހޯދާކަށް ﷲ ލޯބިވޮޑި ނުގަންނަވާކަން. އެ ހުރިހާ ކަމެއް އެނގި ތިބެމެ، ސުވާލަކީ މިއަދު އަޅުގަނޑުމެން އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދަން މަސައްކަތް ކުރާ، އެކަލާނގެ ޙަޟްރަތުގަ ޞާލިޙު އަޅުވެރިއަކަށް ވުމަށް އަޅުގަނޑުމެން ބޭނުންވާ އިރުގަ، މި މުޢާމަލާތްތައް މިނޫން ގޮތަކަށް ކުރެވެން ނެތްކަމަށް އަޅުގަނޑުމެންގެ ނަފްސަށް ދައްކައިގެން ކިހިނެއްތޯ އަލްވަދޫދު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯތްބާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ވާޞިލު ވެވޭނެ؟ އަޅުގަނޑުމެން ޚުދު ޤަބޫލު ނުކުރާނެ، އަޅުގަނޑުމެން ލޯބިވާ ކަންތައްތަކެއް އަނެކާޔަށް އެނގިހުރެ، އެ ކަންކަން އެހެން ގޮތަކަށް ކޮށްގެން އަޅުގަނޑުމެންގެ ލޯބި އޭނައަށް ލިބޭނެ ކަމަކަށް. އަޅުގަނޑުމެން އޭނަ ދެކެ ލޯބިވާނީ، އަޅުގަނޑުމެން ލޯބިވާ ކަންކަން އޭނަ އަޅުގަނޑުމެން އެދޭ ގޮތަށް ފުރިހަމަ ކުރޭ. އިންސާނާގެ ފަރާތުން އެ ލޯތްބަށް އަޅުގަނޑުމެން އުއްމީދު ނުކުރާ އިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން ވެސް، އެކަލާނގެ ޙަޟްރަތުން ވެސް އަޅުގަނޑުމެން އުއްމީދުކޮށްގެން ނުވާނެ، އަޅުގަނޑުމެން ކުރެވެން ހުރި، ފުރިހަމަ ކުރެވެން ހުރި ކަންކަން ފުރިހަމަ ނުކޮށް، ލޯބީގެ އެންމެ މަތީ ދަރަޖައަށް ވާޞިލްވެވޭނެ. ﷲ އޯގާވަންތަ އެކަލާނގެ އިންސާނުން ކިބައިން މަޢާފް ކުރައްވާ، އުރެދޭ ޙާލަތުގައި ވެސް އިންސާނާ ރިޒުޤު ތަނަވަސްކޮށްދެއްވާ. އެހެންވީމަ، އެކަލާނގެއާ ކުރެވޭ މުޢާމަލާތްތަކުގަ އަޅުގަނޑުމެން ވާންޖެހެނީ އިޚްލާޞްތެރި. މީހާގެ ބޭރުފުރުގެ މަޒްހަރު، އެކަލާނގެ ބިމުގަ އިންސާނާ އުޅުމަށްޓަކާ އެކަލާނގެ ވަނީ ވަކި ޔުނީފޯމެއް ކަނޑައަޅުއްވާފަ. އެކަމް ބައެއް މީހުންނަށް އެބައިމީހުންގެ އޮފީހުގެ ޔުނީފޯމުގެ މިންގަނޑު މާ އިސްކަން އެބަ ދެވޭ، ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ޔުނީފޯމުގެ މިންގަނޑަށްވުރެ. އޮފީހުގެ ޔުނީފޯމްތައް ހައްދަވާ ބޭފުޅުން ވެސް ތިމާގެ މައްޗަށް ޤިޔާމަތްދުވަހު ސުވާލު ކުރެވޭނެ ފަރާތެއް ވާކަމާ، ސުވާލު ކުރައްވާނެ ފަރާތެއް ވާކަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ދުނިޔޭގަ އުޅުއްވުމަށް އެކަލާނގެ ހެދުން އެޅުމުގެ މިންގަނޑެއް ކަނޑައަޅުއްވާފަ ވާކަން ގަބޫލު ކުރަން ޖެހޭ. އޭނާގެ ދަށުގައިވާ މުވައްޒަފުންނަށް އޭނާގެ އެ މުވައްޒަފުންގެ ވެރިރަސްކަލާނގެ ކަނޑައަޅުއްވާފައިވާ އިމުގެ ތެރޭގަ ނޫޅެވޭ ފަދަ ޔުނީފޯމެއް އެމީހުންގެ މައްޗަށް ލާޒިމް ކޮށްގެން ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤާ އޭގެ އިތުރުން އެ މީސްތަކުންގެ ޙައްޤާ އޭނާ ކުރިމަތިލާން ޖެހޭ ދުވަހު އޭނާގެ ޙާލާ މެދު ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އަޅުގަނޑުމެން ގާތުގަ ބައެއް ބޭފުޅުން ޝަކުވާ އެބަ ކުރައްވާ. ތިމަންމެންގެ އޮފީހުގެ ޔުނީފޯމް ބާރުކަމުން ވުޟޫ ކުރަން އަތެއް ނޯޅޭ. އެމީހުން އެތައް ބައިވަރު ނަމާދެއް އެ ވަޒީފާގެ ވަގުތުގަ އަދާ ކުރަން އެބަ ޖެހޭ. އެކަމް އެ ޔުނީފޯމުގެ އަތް ބާރުކަމުން ނޯޅެ ހުންނައިރުގަ، އެ ޔުނީފޯމުގެ މިންގަނޑު އެއަށްވުރެ ދޫކޮށްލައިފި ކަމުގަ ވާނަމަ، އިޙްސާން ފެށިގެން ޤިޔާމަތް ޤާއިމްވީ އޭނާ ކުރިމަތި. ޑްރެސް ކޯޑާ ޚިލާފުވި ފިޔަވަޅު އަޅަން. ކާކުތޯ އޭނަޔަށް އެ ބާރު ދެއްވީ؟ ﷲ ގެ އަޅުތަކުންގެ މައްޗަށް އެބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙައްޤު އަދާ ނުކުރެވޭ ގޮތަށް ޔުނީފޯމް ކޯޑު ހަދަން. ކޮން ފަރާތެއްގެ ލޯބި ހޯދަންތޯ އޭނަ މަސައްކަތް ކުރަން؟ ކިތަންމެ ބައިވަރު އަޚުންނެއް އުޚްތުންނެއް ޝަކުވާ އެބަ ކުރޭ އަޅުގަނޑު ގާތުގަ. މިއަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތި. ދައްކާ ޝަކުވާ އަޑުއަހާނެ ފަރާތެއް ވެސް ނެތި. ނަމާދު ކުރަން ޖެހޭ، ވުޟޫ ކުރަން ޖެހޭ، ވުޟޫ ކުރެވޭނެ ޔުނީފޯމެއް އަޅާކަށް ހުއްދައެއް ނުދޭ. މީ އަޅުގަނޑުމެންގެ މި ޤައުމުގެ ބައެއް އިދާރާތަކުގަ މުސްލިމު ދަރިންގެ ވާހަކަ. ބައެއް ތަންތަނުގަ އަޅުގަނޑުމެންގެ މުސްލިމު އަޚުންނަށް އުޚްތުންނަށް ބަނގުރާގެ މުޢާމަލާތް ކުރަން މަޖުބޫރު އެބަ ކުރޭ. ދިވެހިރާއްޖޭގެ ގާނޫނު އެކަން މަނާ ކުރާއިރުވެސް، އެކަން ނުކޮށްފިއްޔާމު އޭނަގެ ވަޒީފާ ގެއްލޭނެ. އެހެންތާކަށް ދާންޖެހޭ. ހަމަ އަޅުގަނޑުމެން އެންމެންވެސް މިއުޅެނީ ﷲ ގެ ރުއްސެވުން ހޯދަން. މުޢާމަލާތުގަ އިޚްލާޞްތެރިވާންޖެހޭ. ﷲ ދެނެވޮޑިގެންވޭ އޭނަގެ ހިތުގައިވާ ނިޔަތްތަކާ، އޭނަގެ ހިތުގައިވާ އިޚްލާޞްތެރިކަން. އިޚްލާޞްތެރިކަން އޮތް ނަމަ، އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް އުނދަގޫ ކުރާ މީހަކަށް އޭނަ ނުވާނެ. ތެދުވެރިކަމާ، ވަފާތެރިކަމާ އެކުގަ ދުނިޔޭގެ އޭނަގެ ޙަޔާތުގެ ދަންފަޅި ހަމަކޮށްފަ ދާ މީހެއްކަމުގަ އޭނަ ވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ހޯދަން އުޅޭ މީހެއްކަމުގަ ވާނެ. ހަމައެކަނި އޭނާ ކުރިމަތީގަވާ މަޤްޞަދަކީ ﷲ ގެ ރުއްސެވުން ހޯދުން. ތިބާ އެ ރުހުން ހޯދަން މަސައްކަތް ނުކުރާ ތާނގާ، ތިބާގެ ދަށުގަ ތިބޭ އެހެން މީހުން އެ ރުހުން ހޯދަން، އެ ރުއްސެވުން ހޯދުމަށް މަސައްކަތްކުރުން ދަތިކުރާ މީހަކަށް ތިބާ ވެއްޖިއްޔާމު، ކިހާ ނުރައްކާ ޙާލަތަކަށްތޯ ތިބާ ތިދަނީ؟ އާދައިގެ ކަމެއް ނޫން. އާދައިގެ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބިމުގަ އެކަލާނގެ އަޅުތަކުންނަށް އެކަލާނގެ ލޯބި ހޯދުމަށް ކުރޭ މަސައްކަތަށް ހުރަސްއެޅުމަކީ. އެއްވެސް އިންސާނަކަށް އެ ޙައްޤު ﷲ ތަޢާލާ ދެއްވާފައެއް ނުވޭ. ކޮންމެ މީހަކުވެސް ވާންޖެހޭނެ އެމީހަކާ ކުރޭ މުޢާމަލާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިވާ މީހެއްކަމުގަ އޭނަ ވާންޖެހޭނެ. އެކަލާނގެ އަޅުތަކުންނަށް ތެދުވެރިކަމާ ވަފާތެރިކަމާއެކު މުޢާމަލާތް ކުރާ ހެޔޮލަފާ ޞާލިޙު ބައެއްކަމުގަ ވެރީން ވާންޖެހޭނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ހަނދުމަ ކުރަން ޖެހޭ ކަމެއް އެއީ، ސުވަރުގޭގެ އަހުލުވެރިންނަށް އެކަލާނގެ ދެއްވާ މަތިވެރި ނިޢުމަތް. އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން ހިތުގަ އޮންނަ ޝައުޤު. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޢުމަތްތައް އެތައް އާޔަތެއްގަ ތަކުރާރުކޮށް ބަޔާން ކުރާފަނީ އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން ޝައުޤުވެރި ކުރުމަށްޓަކާ. އެ ނިޢުމަތްތައް ހޯދުމަށްޓަކާ ދުނިޔޭގެ ފިލާދަނިވި ލައްޒަތްތައް އަޅުގަނޑުމެން ދޫކޮށްލުމަށްޓަކާ. އެ ދުނިޔޭގެ ކޮންމެ ނިޢުމަތަކީ ވެސް ކިތަންމެ ބޮޑަސް ފިސާރި އަވަހަށް އަޅުގަނޑުމެން އަތުން ބީވެގެން ދާނެ ނިޢުމަތެއް. އެއްވެސް ނިޢުމަތަކީ ދާއިމީ ނިޢުމަތެއް ނޫން. އެހެންވެ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ސުވަރުގޭގަ ދެއްވޭނެ މަތިވެރި ނިޢުމަތްތަކުގެ މަތިން ގިނަގިނައިން ހަނދާން ކުރުމަކީ، އެކަލާނގެ ލޯތްބަށްޓަކާ އަޅުގަނޑުމެންނަށް ޤުރުބާންވުމަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަމެއް. ހަމަ އެއާއެކުގަ މި ހުރިހާ ނިޢުމަތްތަކެއް ދެއްވި ރަސްކަލާނގެ، އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް ގިނަގުނަ ނިޢުމަތްތައް ބަންޑުން ކުރައްވާފައިވާ، ބަލާލި ކޮންމެ ދިމާލަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ފެންނަމުންދާ، ބަލާލި ކޮންމެ ދިމާލަކުން އެ އިލާހުގެ ކަށަކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންނަށް ފެންނަމުންދާ، ބަލާލި ކޮންމެ ދިމާލަކުން މަތިވެރި ޒާތުފުޅުގެ ފުރިހަމަކަމާ ބަދަހި މި ނިޒާމް، މި ކާއިނާތުގަ މިވާ ފުރިހަމަކަން، ކާއިނާތުގަ މިވާ ތަކެތީގެ ރީތިކަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދާ މި ހުރިހާ ކަމެއްގެ ފަހަތުގަ ފޮރުވިފައިވާ ސިއްރު، ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޒާތުފުޅު ލޮލަށް ފެނުމުގެ މަތިވެރި މަޤާމް، އެއީ އަޅުގަނޑުމެން ހިތްމަތިން ފުހެވިގެން ގޮސްގެން ވާނެ މަޤާމެއް. ކޮންފަދަ އުފާވެރި ވަގުތުކޮޅަކަށް އެ ވަގުތުކޮޅު ވާނެތޯ؟ އަދި އެ ނިޢުމަތުން މަޙްރޫމް ކުރެވިއްޖެ މީހެއްގެ އަބާއްޖަވެރިކަމާ މެދު ވިސްނާ ފިކުރު ކުރަންޖެހޭ. كلا إنهم عن ربهم يومئذ لمحجوبون. ހަމަ ހިލާ އެހެން ނުކޮށް ނޫނޭ، އެބައިމީހުން، އެބައިމީހުންގެ ވެރިރަސްކަލާނގެ ފެނުމުން އެމީހުން ޙިޖާބު ކުރެވޭނެ. އޭގެ މާނައަކީ އެ ނަރަކައިގެ އަހުލުވެރިންނަކަށް ނުފެންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު. وجوه يومئذ ناضرة إلى ربها ناظرة. އެ ދުވަހުގަ މޫނުތަކެއް ވޭ އަލިވެ އުޖާލާވެގެން. އެ މޫނުތަކުގެ ވެރިރަސްކަލާނގެއަށް އެ މޫނުތައް ބަލަބަލާ ތިބޭނެތެ. އެންމެ ބޮޑު ނިޢުމަތް ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު ފެނުމުގެ ނިޢުމަތަކީ. އެ ނިޢުމަތާ އެކުގަ ސުވަރުގޭގަ ދެއްވުނު ހުރިހާ ނިޢުމަތްތަކެއް އެއީ މާ ކުޑަ ނިޢުމަތްތަކެއްކަމުގަ އިންސާނުން ދުނިޔޭގެ އުޚްރަވީ ޙަޔާތުގެ އިންސާނާ ދެކޭނެ. އެހެންވީމަ އެ މަތިވެރި ނިޢުމަތުން މަޙްރޫމް ވެގެންދާ ފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އެ ހިނދުކޮޅަށް، އެ ވަގުތަށް އަޅުގަނޑުމެން ޝައުޤުވެރިވާން ޖެހޭނެ. އެ އުއްމީދުގަ އަބަދާ އަބަދު އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އަޅުގަނޑުމެންނަށް ލިބޭނެ. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑަށް ޔަގީން ތީގެ ތެރެއިން ކޮންމެ ބޭފުޅަކަށްވެސް އެންމެ ބޮޑަށް އުނިކަން އިޙްސާސް ކުރެވޭ އެއް ކަމެއް އެއީ، ހެޔޮކަމުގެ މަޖިލީސްތައް، އެ މަޖިލީސްތަކަށް ނާދެވި، އެ މަޖިލީސްތަކުގަ ބައިވެރި ނުވެވޭ ގޮތް ދިމާވުމަކީ. އަޅުގަނޑުމެން މި ކުލާސް ހުއްޓާލީމަވެސް، ކޮންމެސް ސަބަބަކާ ހުރެ މެދުކެނޑުނަސް، ބޭބޭފުޅުން ސުވާލު ކުރައްވާ ކޮން އިރަކުތޯ ކުލާސް ފަށާނީ، ކޮން އިރަކުތޯ ދަރުސް އޮންނާނީ. ޚުދު އަޅުގަނޑަށްވެސް ވަރަށް ފަޅު ކަމަކަށް ވަނީ ތިބޭފުޅުންނާ ބައްދަލު އެތައް އަހަރުތަކެއްގަ އަޅުގަނޑުމެންނަށް ފެންނަމުން ދިޔަ މޫނުތައް މި މަޖިލީސްތަކުގަ ތަކުރާރުކޮށް ފެންނަމުން ގޮއްސަ، ބައެއް މީހުން ދުނިޔެ ދޫކޮށްފަ ވަނީ މި މަޖިލީސްތަކުގަ އަޅުގަނޑުމެންނާއެކު ތިބުމަށްފަހު. އަޅުގަނޑުމެންގެ ދުޢާއަކީ މި މަޖިލީހުގަ މިފަދަ ޒިކުރުގެ މާތް މަޖިލީސްތަކުގަ އަޅުގަނޑުމެން އެކުގަ ޖަމާކުރެވި ފަދައިން ޖަންނަތުލް ފިރްދައުސްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން އެއްކުރެއްވުން. އަޅުގަނޑުމެންނާ ތިބޭފުޅުންނާ ރަޙިމުގެ މާބޮޑު ގުޅުމެއް ނެތް. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޮތް. އެކަލާނގެ އަޅުންކަމުގަ ވީތީ އެކަލާނގެ ގެކޮޅުގަ އަޅުގަނޑުމެން ޖަމާކުރެއްވި ޖަމާކުރުން ފިޔަވާ. އަޅުގަނޑުމެން މިތަނަށް ޖަމާކުރި އެއްވެސް ސަބަބެއް ނެތް ﷲގެ ޒިކުރު ކުރެވި، އެކަލާނގެ ލޯބި ހޯދުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތައް ހަނދާން ކުރުން ފިޔަވާ. ދުނިޔެވީ ޖާހާ މަންސިބާ މަޤާމުގެ އެއްވެސް ކަމެއް މިތާނގަ އަޅުގަނޑުމެން ހިތުގަ ނެތް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި މަޖިލީސްތަކުން، ޒިކުރުގެ މަޖިލީސްތަކުން މި ލިބޭ ޢިލްމީ ފައިދާޔާ އީމާން ކަމަކީ ގުނާ އަގުކުރެވޭވަރު މާ މަތިވެރި ކަމެއް. އެ ކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭނީ އެ މަޖިލިސްތަކުގަ ތިބުން މަޙްރޫމް ކުރެވިއްޖިއްޔާ. އަޅުގަނޑުމެން ނޫނަކަސް، ދުނިޔަވީ އެކި އެކި މަޖިލިސްތަކުގަ ވެސް ކޮފީއާ ސަޔާ، އެތައް ބައިވަރު ބައްދަލުވުންތަކާ، އަގުބޮޑެތި ހޮޓާތަކާ، އެތައް މިތާނގަ 24 ގަޑިއިރު ބައްދަލުވުންތަކަށް ދާ މީހުން އެބައުޅޭ. އެމީހުންގެ އެއްވެސް ބައްދަލުވުމެއްގަ ﷲ ޒިކުރެއް ނުކުރެވޭ. ވިޔަފާރިއާ މުދަލާ ފައިސާގެ ވާހަކަ، މަޤާމާ ވެރިކަމުގެ ވާހަކަ، މުޅި ޙަޔާތުގެ 30 އަހަރު، 40 އަހަރު، 50 އަހަރު، ހުރިހާ ބައްދަލުވުންތަކެއްގަ ވެސް އެނޫން ވާހަކައެއް ނުދެކެ. ތަނެއްގަ އިށީނދެއްޖެއްޔާ ފައިސާގެ ވާހަކަ. ފޯނެއް އައިސްފިއްޔާ ފައިސާގެ ވާހަކަ. މެސެޖެއް ކޮށްފިއްޔާ ފައިސާގެ ވާހަކަ. ފައިސާގެ މުޢާމަލާތްތައް ކުރުން އެއީ ހުއްދަކަމެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ހުރިހާ މަޖިލީސްތަކަކީ މުދަލާ ފައިސާޔާ ދުނިޔޭގެ ޒީނަތްތެރިކަމުގެ ވާހަކަ ކަމުގަ ވެއްޖެއްޔާ އެއީ ބޭކާރު މަޖިލީސްތަކެއް. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އިންސާނަށް ލިބޭ އެންމެ މުހިއްމު އެއް ވަސީލަތަކީ، އެއް ފައިދާއަކީ، ހެޔޮކަމުގެ އަހުލުވެރިންނާއެކުގަ މަޖިލިސްތަކުގަ ގިނަގިނައިން ތިބުމުގެ ފުރުޞަތު ލިބުން. ހެޔޮ ވާހަކަތައް އަބަދު އަޑުއެހުން، ހެޔޮ ނަޞޭޙަތްތައް އަބަދު އަޑުއެހުން، އެ މަޖިލިސްތަކުގަ ގިނަގިނައިން ވަގުތު ހޭދަކުރުން އެއީ ވަރަށް މަތިވެރިވެގެންވާ ދަރަޖައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަލިއްޔުން ދެކެ ލޯބިވެވޮޑިގަންނަވާ. އަދި އެ ވަލިއްޔުން ދެކެ ލޯބިވާ މީހުން ދެކެ އެކަލާނގެ ލޯބިވެވޮޑިގަންނަވާ. އަދި އެކަލާނގެ ވަލިއްޔުންނަށް ޢަދާވަތްތެރިވާ މީހުން ދެކެ އެކަލާނގެ ކޯފާވޮޑިގަންނަވާ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަލީވެރިންނަށް ނުވިޔަސް، އެކަލާނގެ ޞާލިޙު އަޅުންނަށް އަޅުގަނޑުމެން ނުވިޔަސް، އެ ވަލިއްޔުންނާ ޞާލިޙުން ދެކެ އަޅުގަނޑުމެން ލޯބިވޭ. އަދި އެ ވަލިއްޔުންނާ ޞާލިޙުންނާ އެކުގަ ވުމަށް އަޅުގަނޑުމެން އެދޭ. އަޅުގަނޑުމެން ފަހަރެއްގަ އެ ދަރަޖައަށް ނުގޮއްސާނެ. އެހެންނަމަވެސް ހިތުގަ އޮތް އެދުމަކީ އަޅުގަނޑުމެން އެކަލާނގެ ޞާލިޙު ތަޤްވާވެރި ދީންވެރިން ދެކެ ލޯބިވޭ. އެމީހުންނާ އެކުގަ ދުނިޔޭގަ ވެސް އުޚްރަވީ ޙަޔާތުގަ ވެސް ވުމަށް އަޅުގަނޑުމެން އެދެން. މި އަޅުގަނޑުމެންގެ ދުޢާއަކީ އެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދްސީ ޙަދީޘެއްގަ ވަޙީ ކުރާފަނީ، "من عادى لي وليا فقد آذنته بالحرب. من عادى لي وليا فقد آذنته بالحرب." ތިމަން ރަސްކަލާނގެ ވަލީވެރިޔަކަށް ދެކޮޅުވެރިވެއްޖެ ކަމުގަ ވާނަމަ، فقد آذنته بالحرب، ތިމަން ރަސްކަލާނގެ އެމީހަކާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނު ކުރައްވާހުށި. ﷲ ގެ ލޯބި އެމީހަކަށް ލިބިއްޖެޔާ، އެމީހަކާ އިދިކޮޅުވެގަންނަ މީހަކާ ދެކޮޅަށް ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ހަނގުރާމަ އިޢުލާނު ކުރައްވާ. އެހެންމަ މީހަކަށް ﷲ ގެ ވިލާޔަތެއް، އިލާހުގެ ލޯބި ލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ކަންބޮޑުވާންޖެހޭ ކަމެއް ދެން ނޯންނާނެ. މާތް ﷲ އޭނަ ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށްދެއްވާނެ. އެކަލާނގެ ޙަޟްރަތަށް ޢިއްޒަތާއި ޝަރަފުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ދުނިޔަވީ މަންފާއެއްގެ އެދުމެއް ނެތި، ދީނަށްޓަކާ، ﷲ އަށްޓަކާ، އެކަކު އަނެކަކާ ގުޅި، އެކަކު އަނެކަކާ ބައްދަލުވެ ޒިޔާރަތްކޮށް އުޅުމަކީ ވަރަށް މަތިވެރި ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފައި، أن رجلا زار أخا له في قرية أخرى، މީހަކު އޭނާގެ އެހެން އަޚެއް، އޭނާގެ މުސްލިމް އަޚެއް އެހެން ރަށެއްގަ ދިރިއުޅޭ އަޚަކަށް ޒިޔާރަތް ކުރަން ގެއިން ނިކުތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ޢަމަލާ މެދުގަ ރުހިވޮޑިގެން، އެ ޢަމަލަށް އެކަލާނގެ ބައްލަވާވޮޑިގެންވޭ. އެހިނދުގަ އެކަލާނގެ އެ އަޅާގެ ގާތަށް މަލާއިކަތަކު ފޮނުއްވިއޭ. އެބޭކަލަކު ވަޑައިގެން ސުވާލު ކުރެއްވި، أين تريد؟ ތިބާ ތި ދަނީ ކޮން ތާކަށް ހެއްޔޭ؟ އޭނަ ދަންނަވަނީ، أريد أخا لي في هذه القرية، ތިމަންނަ މި ދަނީ މި ރަށުގަވާ، މިވެނި ރަށެއްގަވާ ތިމަންނަގެ އަޚަކާ ބައްދަލު ކުރާށޭ. ދެން އެބޭކަލަކު މި ދަންނަވަނީ، قال هل لك عليه من نعمة تربها؟ ތިބާޔަށް އޭނާގެ ފަރާތުން ލިބޭ މާލީ މަންފާއެއް، ނިޢުމަތެއް އޮވެގެންހޭ އެމީހަކާ ބައްދަލު ކުރަން ތިބާ ތި ދަނީ؟ قال لا، އޭނަ ދަންނަވަނީ ނޫނެކޭ. غير أني أحببته في الله، ހަމައެކަނި ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ އަޚާ ދެކެ ލޯބިވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޚެއް ދެކެ ލޯބިވުމުގެ މާނަޔަކީ، އޭނާ ﷲ އަށް ދީންވެރިވެ، ތަޤްވާވެރިވެ، ހެޔޮ ކަންކަމުގަ އޭނާ އުޅޭތީ، އެކަމަށްޓަކާ އޭނާ ދެކެ ލޯބިވުން. އޭނާގެ ފަރާތުން ލިބޭ މާލީ މަންފާއެއް ވެގެނެއް ނޫން. އޭނާއަކީ މާތް ﷲ އަށް ކިޔަމަންތެރިވާ ޞާލިޙު ދީންވެރި އަޅަކަށް ވީތީ އެކަމަށްޓަކާ އޭނާ ދެކެ ލޯބިވުން، އެކަމަށްޓަކާ އޭނާ ޒިޔާރަތްކުރުން، އޭނާ ބައްދަލުކުރުން. ދެން އެބޭކަލަކު ވިދާޅުވަނީ، قال فإني رسول الله إليك. ތިމަންނައަކީ ކަލޭގެ ގާތަށް މާތް ﷲ ފޮނުއްވި މީހަކީމުއޭ. މި ޚަބަރު ތިބާއަށް ދެއްވުމަށްޓަކާ، بأن الله قد أحبك، ހަމަކަށަވަރުން ﷲ ތިބާ ދެކެ ލޯބިވެވޮޑިގެންފިޔޭ. މި ޚަބަރު ތިބާއަށް ދިނުމަށްޓަކައި ތިމަން ފޮނުއްވީ. كما أحببته فيه، އެ އިލާހަށްޓަކާ ތިބާ އޭނާ ދެކެ ލޯބިވި ކަމަށް. ޙަދީޘް ޞަޙީޙު މުސްލިމްގެ ޙަދީޘް. އެހެންވީމާ، ދުނިޔަވީ ލާބައެއް މަންފާއެއް ނެތި، އަނެކާގެ ހެޔޮކަމަކަށްޓަކާ އޭނާޔާ ބައްދަލު ކުރުމަށް ހިނގާފަ ދިޔުން އެއީ، ދަތުރުކޮށްފަ ދިޔުން އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅެއް ދެކެ ލޯބިވޮޑިގަންނަވާނެ ކަން. އެހެންމާ، ދުނިޔަވީ މަންފާއެއް ނެތި، ދުނިޔަވީ އެދުމެއް ނެތި، ހަމައެކަނި ދީނީ ކަންކަމުގަ އެއްބަޔަކާ އަނެއްބަޔަކާ ބައްދަލުވެ، އެއްބަޔަކާ އަނެއްބަޔަކާ ވާހަކަ ދައްކާ އުޅުމުގެ މާތްކަން ތިބޭފުޅުންނަކީ އިޙްސާސް ކުރަން. ބައްދަލު ވެއްޖިއްޔާ، ދީނުގެ ކަންކަން ކުރިޔަށް ގެންދާނީ ކިހިނެއްތޯ، ދީނުގެ ދަޢުވަތު މީސްތަކުންނަށް ފޯރުކޮށްދޭނީ ކިހިނެއްތޯ، މީސްތަކުން އިޞްލާޙު ކުރާނީ ކިހިނެއްތޯ، އެ މަސައްކަތް ކުރިޔަށް ގެންދާނީ ކިހިނެއްތޯ، މީ އެބައެއްގެ ބައްދަލުވުންތަކުގެ މައިގަނޑު އަސާސް ކަމުގަ ވެއްޖިއްޔާ، އެމީހުންގެ ޙަރަކާތްތަކާ ވިސްނުމާ ފިކުރާ ޚިޔާލުގެ މައިގަނޑު މަޤްޞަދަކީ މި ދީން ކުރިއަރުވާނެ ގޮތްގޮތަކީ ކޮބާތޯ ބެލުން ކަމުގަ ވެއްޖިއްޔާ. އަދި އެމީހުން ކަންބޮޑުވާ ކަމަކީ އަޅުތަކުން ﷲ މަގުން އެއްކިބާ ވާތީ. އެއްކިބާ ކުރުމަށްޓަކާ މި މަސައްކަތް ކުރާ މީހުން ކުރާ މަސައްކަތުގެ ފުޅާކަން އެމީހުންގެ ބާރު ގަދަވަމުން ދާތީ، ނުބައި ކަންކަން ފެތުރެމުން ދާތީ، އެއީ ކަންބޮޑުވުން ކަމުގަ ވެއްޖިއްޔާ. އެމީހުންގެ ބައްދަލުވުންތައް ކިހާ މާތް މަތިވެރި ބައްދަލުވުންތަކަކަށް ވާނެ. ދުނިޔެވީ ފައިސާއެއް މުދަލެއް ނޫން، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އޮންނަ ގުޅުން. ބައެއް ސަލަފްވެރި ބޭކަލުން ވިދާޅުވެފައިވޭ، أحب أهل الجنة تكن معهم يوم القيامة. ސުވަރުގޭގެ އަހުލުވެރިން ދެކެ ތިބާ ލޯބިވާށި. އޭރުން ޤިޔާމަތްދުވަހު އެމީހުންނާއެކުގަ ތިބާ ވާނެ. وأبغض أهل المعاصي يحبك الله. އަދި ފާފަކުރާ މީހުންނާ ތިބާ ނުރުހުންތެރިވާށޭ. އޭރުން ﷲ ތިބާ ދެކެ ލޯބިވެވޮޑިގަންނަވާނެ. އަޅުގަނޑުމެން ހިތުގަ ފާފަކުރާ މީހުން ފާފަތަކުގަ މަޝްހޫރުވެގެން ދާއިރުވެސް، އެ ފަރާތްތަކުގަ ލޯބި އޮންނަ ކަމުގަ ވާނަމަ، ފާފައިގެ އަހުލުވެރިންގެ ލޯތްބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އެއް ހިތެއްގަ ޖަމާ ނުވާނެ. ﷲ އަށް ލޯބި ކުރާ ކަމުގަ ވާނަމަ، އެ އިލާހު ލޯބިވޮޑިގަންނަވާ ކަންކަމަށް ލޯބި ކުރަން ޖެހޭ. އެ ލޯބިވާ ފަރާތްތަކަށް އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ ސިފަތައް ހުންނަ ފަރާތްތައް ދެކެ އަޅުގަނޑުމެން ލޯބިވާން ޖެހޭ. ހަމަ އެއާއެކުގަ އެކަލާނގެ ރުހިވޮޑި ނުގަންނަވާ ކަންތައްތަކާ، އެކަލާނގެ ރުހިވޮޑި ނުގަންނަވާ ކަންތައް ދެކެ ލޯބިވާ މީހުންނަށް އަޅުގަނޑުމެން ހިތުގަ ނަފްރަތާ ރުޅިވެރިކަން އޮންނަން ޖެހޭ އެ މިންވަރަށް. އޭރުން އަޅުގަނޑުމެން ހިތަކީ ﷲ އަށް ޚާލިޞް ކުރެވިފައިވާ ހިތެއްކަމުގަ ވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ހެޔޮކަމުގެ މަޖިލީސްތަކާ ހެޔޮ އަހުލުވެރިންނާ އެކުގަ ލެއްވުމަށްޓަކާ އަބަދުވެސް އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ފެންނާނެ އަބޫ ޠާލިބް އަވަހާރަވި ދުވަހުގަ އެންމެ ފަހު ވަގުތުވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ވިދާޅުވަމުން ގެންދެވި، يا عم قل لا إله إلا الله، އޭ ބޮޑުބޭބޭފުޅާއޭ، لا إله إلا الله ކިޔާށި، ވިދާޅުވާށި، މި ކަލިމަ ކިޔާށި. އެކަލޭގެފާނު އެކަމާ ވިސްނާ ފިކުރު ކުރެއްވި. އެހެންނަމަވެސް، އެންމެ ކައިރީގަ ތިބި މީހުންނަކީ ކޮންބައެއްތޯ؟ އަބޫ ޖަހުލުމެން ނުލަފާ މީހުން ކައިރީގަ ތިބި. އެހެން އެކަލޭގެފާނު އެކަމާ ވިސްނާލާއިރުގަ އެމީހުން އެބުނޭ، أترغب عن ملة عبد المطلب، ކަލޭގެފާނު ޢަބްދުލް މުއްޠަލިބުގެ މިއްލަތް ދޫކޮށްލަން އޭ ތި އުޅެނީ. ނުބައި މީހުންގެ އަސަރު އެންމެ ފަހު ވަގުތުގަވެސް. އެހެން އަބަދުވެސް އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެ. ހުރިހާ ޙާލަތެއްގަވެސް، ގޭތެރޭގަވެސް، ބޭރުގަވެސް، މަރުމަތީގަވެސް، ބަލި ޙާލަތުގަވެސް އަޅުގަނޑުމެންގެ ވަށައިގެން ޞާލިޙު ބަޔަކު ލައްވާތޯ. މަރުމަތީގަވެސް ޝަހާދަތް ލާދޭ ކަހަލަ ދަރިން ނުވަތަ އެހީތެރިން ލައްވާތޯ. ވިޔާނުދާ ބައެއްގެ ތެރޭގަ މަރުވަން ނުދޭތޯ ދުޢާ ކުރަން ޖެހޭނެ. އެ މަރު ވަގުތަކީ ފިތުނާގެ ވަގުތެއް، އިމްތިޙާނުގެ ވަގުތު. ކައިރީގަ ވަށައިގެން ތިބި ބަޔަކު ހެޔޮކަމުގެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، ހެޔޮކަމަށް ބާރުއަޅާ ކަމުގަ ވާނަމަ، ހެޔޮ ނިމުމެއް ދެވުމަކީ އެކަށީގެންވާ ކަމެއް. އެކަމަކު ވަށައިގެން ތިބޭ މީހުން އެކަހަލަ ކަމަކަށް ސަމާލުކަން ނުދީ، އެހެން ބާވަތެއްގެ ފިކުރެއްގެ ބައެއް ގާތުގަ މަރުވެ ގޮއްސި ކަމުގަ ވާނަމަ، އެއީ ނުރައްކާތެރި ޙާލަތަކަށް ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ނުބައި ކަންކަމުން އަޅުމެން ރައްކާތެރި ކުރައްވާށި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ހެޔޮކަމުގެ އަހުލުވެރިންގެ ތެރޭގަ އަޞްޙާބު ބޭކަލުންނަށް ލޯބި ކުރުން، މުހާޖިރުންނާ އަންޞާރުންނަށް ލޯބިކުރުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާނެ ކަމެއް. އެމީހުންނަކީ رضي الله عنهم ورضوا عنه. ﷲ އާ މެދުގަ ރުހިގެންވާ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކާ މެދު ރުއްސަވާފާ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެމީހުން ދެކެ ލޯބިވާން ޖެހޭނެ. އެއްވެސް ބޭކަލަކާ މެދުގަ ހިތުގަ ނަފްރަތެއް ރުޅިވެރިކަމެއް އޮވެގެން ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، الأنصار لا يحبهم إلا مؤمن ولا يبغضهم إلا منافق. އަންޞާރީ ބޭކަލުންނަކީ، އަންޞާރުންނަކީ އެމީހުން ދެކެ ލޯބި ނުވާނެ އީމާނުގެ އަހުލުވެރިއެއް ނޫނީ. ولا يبغضهم إلا منافق. އެމީހުން ދެކެ ރުޅި ނާރާނެ މުނާފިޤަކު ނޫނީ. فمن أحبهم أحبه الله. އެމީހުން ދެކެ ލޯބިވެއްޖެ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާނެ. ومن أبغضهم أبغضه الله. އެމީހުންނަށް ނަފްރަތުކޮށްފި މީހަކަށް، އެމީހުންނަށް ރުޅި އަރާފި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާވޮޑިގަންނަވާނެ. އަންޞާރުންނަށް ލޯބިކުރުން އެއީ އީމާންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަމާނާތްތައް އޭގެ އަހުލުވެރިންނަށް އަދާކުރުމާ، ވަށާގެން ދިރިއުޅޭ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއް ދެކެ ލޯބިވޮޑިގަންނަވާނެ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، إن أحببتم أن يحبكم الله تعالى ورسوله. ތިބާމީހުން ﷲ އާ އެއިލާހުގެ ރަސޫލާ ތިބާމީހުން ދެކެ ލޯބިވޮޑިގަތުމަށް އެދޭކަމުގަ ވާނަމަ، فأدوا إذا ائتمنتم، ތިބާމީހުން އަމާނާތެއް ހަވާލުކުރެއްޖެކަމުގަ ވާނަމަ އެ އަމާނާތް އަދާކުރާށި. واصدقوا إذا حدثتم، އަދި ތިބާމީހުން ބަހެއް ބުނާކަމުގަ ވާނަމަ ތެދުބަހެއް ބުނާށޭ. وأحسنوا جوار من جاوركم، އަދި ތިބާމީހުންގެ ވަށާގެން ދިރިއުޅޭ އަވަށްޓެރިންނަށް ތިބާމީހުން ހެޔޮކޮށް ހިތާށި. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާމީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވާނެ. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރީގަސް ފާހަގަކޮށްފާނެ އެތައް ފިލާވަޅެއްގަ ހެޔޮކަމުގެ ކޮންމެ ކަމެއްވެސް އޭގެ ވަގުތު ފާއިތުވުމުގެ ކުރީގަ އަވަސް އަރާގަންނަން ޖެހޭ. އެއީ ޝަރުޢީ ކޮންމެ ކަމަކީވެސް އެޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގޮވާލައްވާ ހިނދު، އަމުރު ކުރައްވާ ހިނދު، އޭނާ އެޔަށް ފަސްޖެހެން ފަށާފިޔާ މޭގެ ނަތީޖާއަކަށް ވާނީ އެކަމުން އޭނާ މަޙްރޫމު. އޭގެ ޝަރުޢީ ވަގުތުގަ އޭނަ އެޔަށް ހަރަކާތް ނުކޮށްފިޔާ، އޭނަ ފަސްޖެހިއްޖިއްޔާ، އަދި އޭނަ ފަހުން އެކަން ކުރުމުގެ ނިޔަތް އޮތަސް ވަރަށް ގިނަ ފަހަރަށް އެކަން އޮންނާނީ ފާއިތުވެފަ. އެހެން ހެޔޮކަމެއް ވެއްޖިއްޔާ، އޭގެ ވަގުތުގަ އަވަހަށް އެކަމަށް އަވަސްވެގަނެވޭތޯ ބަލަން ޖެހޭ. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ، فاستبقوا الخيرات، ހެޔޮކަންކަމުގަ ތިބާމީހުން ވާދަޖަހާ ކުރިއަރާ ދާށޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކުގަ އަވަސްވެގަތުން އެއީ އެކަލާނގެއާ ބައްދަލުކުރުމަށް ތިބާ އަވަސްވެގަތުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، من أحب لقاء الله أحب الله لقاءه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުކުރުމަށް ލޯބިކުރާ މީހަކާ ބައްދަލުކުރެވުމަށް ﷲ ލޯބިވެވޮޑިގަންނަވައޭ. ومن كره لقاء الله كره الله لقاءه. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައްދަލުކުރުމަށް ނުރުހުންތެރިވާ މީހަކާ ބައްދަލުކުރެވުމަށް ﷲ ރުހިވޮޑިއެއް ނުގަންނަވައޭ. އެކަލާނގެ ބައްދަލުކުރުމަށް ލޯބިވުމުގެ މާނަޔަކީ އެކަލާނގެ ގޮވާލައްވާ ގޮވާލެއްވުންތަކަށް އަވަހަށް އަޅުގަނޑުމެން އިޖާބަ ދިނުން. މި އިސްމުފުޅުން ދުޢާގެ ވާހަކަ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ، ޚާއްޞަ ދުޢާއެއް މި އިސްމުފުޅާ ބެހޭ ގޮތުން ޤުރްއާނުގަ އަދި ސުންނަތުގަވެސް ވާރިދުވެގެން އައިސްއެއް ނުވޭ. އެހެން ނަމަވެސް، މި އިސްމުފުޅުގެ މައިގަނޑު މުރާދަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުން ކަމުގަ ވީތީ، އެ ލޯބި ހޯދުމަށްޓަކާ ކުރާނެ އެތައް ބައިވަރު ދުޢާތަކެއް އެބަހުރި ސުންނަތުގަ ވާރިދުވެގެން އައިސް. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ދުޢާއެއް މީ، اللهم إني أسألك فعل الخيرات وترك المنكرات. ހައްދާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާ އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އެދި ދަންނަވަމޭ، فعل الخيرات، ހެޔޮކަންތައްތައް ކުރުމުގެ ތައުފީޤު މިއަޅާއަށް ދެއްވުން އެދި. وترك المنكرات، އަދި މުންކަރާތްތައް ދޫކޮށްލުމުގެ ހެޔޮ ތައުފީޤު މިއަޅާއަށް ދެއްވުން އެދި. وحب المساكين، އަދި މިސްކީނުން ދެކެ ލޯބިވުމުގެ ނިޢުމަތް މިއަޅާއަށް ދެއްވުން އެދި. وأن تغفر لي وترحمني، އަދި މިއަޅާއަށް އިބަ ރަސްކަލާނގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލެއްވުން އެދި. وإذا أردت فتنة قوم فتوفني غير مفتون. އެއްވެސް ބަޔަކު އިމްތިޙާނު ކުރައްވާ، ފިތުނަވެރި ކުރައްވަން އިބަ ރަސްކަލާނގެ އިރާދަ ކުރައްވައިފި ނަމަ، މިއަޅާ އެ ފިތުނާގަ ނުޖައްސަވާ އެމީހުންގެ ތެރެއިން މިއަޅާ މަރުގަންނަވާނދޭ. މިއަޅާ ހުރި ޤައުމު، މިއަޅާ ހުރި ތަނެއްގަ އަހުލުވެރިންނަށް އިބަރަސްކަލާނގެ އިމްތިޙާނެއް، މުޞީބާތެއް، ފިތުނަވެރިކަމެއް ބާވާލައްވާ ނަމަ، އެ ފިތުނާގަ ނުޖައްސަވާ އޭގެ ކުރީގަ މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތަށް ގެންދަވާނދޭ. أسألك حبك، މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އެ ދަންނަވަމުން އިބަރަސްކަލާނގެ ލޯބި މިއަޅާ އެއްދެއްވުން. وحب من يحبك، އަދި އިބަރަސްކަލާނގެ ލޯބިވޮޑިގަންނަވާ އަޅުންނަށް ލޯބި ކުރުމުގެ ނިޢުމަތް މިއަޅާ އެއްދެއްވުމަށް. وحب عمل يقرب إلى حبك، އަދި އިބަރަސްކަލާނގެ ލޯބިވޮޑިގަންނަވާ، އިބަރަސްކަލާނގެ ލޯތްބަށް މިއަޅާ ގާތްކޮށްދޭ ޢަމަލަށް މިއަޅާ ތައުފީޤު ދެއްވުން. އިބަރަސްކަލާނގެ ޙަޟްރަތުން އެ ދަންނަވަމުން. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުޢާ ކުރާ ޙަދީޘް ކުރެއްވި، إنها حق، މީ ޙައްޤުވެގެންވާ، ހެޔޮވެގެންވާ، މަތިވެރިވެގެންވާ ދުޢާއެކޭ. فادرسوها ثم تعلموها، މި ދުޢާ ތިބާމީހުން ދަސްކޮށް އުނގެނޭށޭ. اللهم إني أسألك فعل الخيرات وترك المنكرات وحب المساكين وأن تغفر لي وترحمني وإذا أردت فتنة قوم فتوفني غير مفتون. أسألك حبك وحب من يحبك وحب عمل يقرب إلى حبك. މި ދުޢާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފަ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ومن أفضل ما سئل الله حبه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މީސްތަކުން އެދުނު ކަންތައްތައް ތެރެއިން އެންމެ މަތިވެރި ކަންތައްތައް ތެރޭގަ ހިމެނެނީ އެކަލާނގެ ލޯތްބަށް މީހުން އެދުން އެދުމެއް. ﷲގެ ލޯބި ވޮޑިގަތުން ޙާޞިލުވޭތޯ މީސްތަކުން އެ ދެންނެވުން އެ އެންމެ މަތިވެރި ދެންނެވުމަކީ. އެއަށްފަހުގަ އެކަލޭގެފާނު ދުޢާއެއް ވިދާޅުވި. ވިދާޅުވަނީ، اللهم إني أسألك حبك. ހައްދަވާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އެދެމޭ، އިބަ އިލާހުގެ ލޯބި ވޮޑިގަތުން މިއަޅާ އެދެއްވުން. އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ލޯބިވޮޑިގަންނަވާ އަޅެއްކަމުގަ މިއަޅާ ލެއްވުން. وحب من يحبك، އަދި އިބަރަސްކަލާނގެ ލޯބިވޮޑިގަންނަވާ އަޅުންދެކެ މިއަޅާ ލޯބިވުން. وحب عمل يقربني إلى حبك، އަދި އިބަރަސްކަލާނގެ ލޯތްބަށް މިއަޅާ ގާތްކޮށްދޭ ޢަމަލަށް މިއަޅާ ހިތުގަ ލޯބި ޖެއްސެވުން. اللهم ما رزقتني مما أحب فاجعله قوة لي فيما تحب. ހައްދަވާ ބޮޑު ރަސްކަލާކޮއޭ، އިބަރަސްކަލާނގެ މިއަޅާޔަށް ދެއްވި ތަކެތީގެ ތެރެއިން މިއަޅާ އެ އެއްޗެއް ދެކެ ލޯބިވާ އެއްޗެއް ދެއްވާފިކަމުގަ ވާނަމަ، އެ އެއްޗެއް އެއީ އިބަ އިލާހުގެ ލޯތްބަށް މިއަޅާޔަށް އޮތް ބާރެއްކަމުގަ ލައްވާނދޭ. މިއަޅާޔަށް ލޯބިވާ އެއްޗެއް އިބަރަސްކަލާނގެ ދެއްވާފިނަމަ، އެ އެއްޗެއް އެއީ އިބަރަސްކަލާނގެ ލޯތްބަށް މިއަޅާ ގެންގޮސްދޭ ބާރެއްކަމުގަ، އެހީތެރިވެދޭ އެއްޗެއްކަމުގަ ލައްވާނދޭ. وما زويت عني مما أحب فاجعله فراغا لي فيما تحب. އަދި މިއަޅާ ލޯބިވާ އެއްޗެއް އިބަރަސްކަލާނގެ މިއަޅާޔަށް ނުދެއްވާ ހިފަހައްޓަވާފިކަމުގަ ވާނަމަ، އެއީ މިއަޅާގެ އިބަރަސްކަލާނގެ ލޯތްބަށް އޮތް ލޯބި ޙާޞިލު ކުރުމަށްޓަކާ މަސައްކަތްކުރަން އޮތް ހުސް ވަގުތެއްކަމުގަ މިއަޅާޔަށް ލައްވާނދޭ. އެއީ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ދެއްވާފިޔާ، އެ އެއްޗަކާ މީހާ މަޝްޣޫލުވާނެ އެއްޗެއް އެކަލާނގެ ހިފަހައްޓަވާފި ނަމަ، އެ ހިފެހެއްޓެވި ހިފެހެއްޓުމުގެ ވަގުތު އަދި އެއާ މީހާ މަޝްޣޫލުވާ އޮތް ވަގުތު އެއީ ﷲގެ ލޯތްބަށް މިއަޅާ މަޝްޣޫލުވާ ވަގުތެއްކަމުގަ ލައްވާނދޭ. اللهم اجعل حبك أحب إلي من أهلي. ހައްދަވާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާގެ ގާތުގަ އިބަ އިލާހު ދެކެވާ ލޯބި އެއީ މިއަޅާގެ އަހުލުވެރިންނަށްވުރެ، ومالي، މިއަޅާގެ މުދަލަށްވުރެ، ومن الماء البارد على الظمأ، އަދި ކަރުހިއްކާގެންފާވާ މީހެއްގެ ގާތުގަ ފިނި ފެނަށްވުރެވެސް ލޯބިވެގެންވާ އެއްޗެއްކަމުގަ ލައްވާނދޭ. މިއަޅާ އިބަރަސްކަލާނގެ ދެކެވާ ލޯބި އެއީ މިއަޅާގެ އަހުލުންނަށްވުރެ މަތިވެރި ލޯތްބެއްކަމުގަ ލައްވާނދޭ. މިއަޅާގެ މުދަލަށްވުރެ މަތިވެރި ލޯތްބެއްކަމުގަ ލައްވާނދޭ. އަދި އެ ލޯބީގެ ދަރަޖަޔަކީ ކަރުހިއްކާގެންފާވާ މީހަކަށް ފެނަށްވުރެ، ފިނި ފެނަށްވުރެވެސް ޝައުގުވެރިކަން އޮތް ލޯތްބެއްކަމުގަ ލައްވާނދޭ. اللهم حببني إليك. ހައްދަވާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ލޯބި ލިބިފާވާ އަޅެއްކަމުގަ ލައްވާނދޭ. وإلى ملائكتك، އަދި އިބަރަސްކަލާނގެ މަލާއިކަތުންގެ ގާތުގައްޔާއި، وأنبيائك، އަދި އިބަރަސްކަލާނގެ ނަބީ ބޭކަލުންގެ އަރިހުގައްޔާއި، ورسلك، އަދި އިބަރަސްކަލާނގެ ރަސޫލު ބޭކަލުން އަރިހުގައްޔާއި، وعبادك الصالحين، އަދި އިބަރަސްކަލާނގެ ޞާލިޙު އަޅުންގެ ގާތުގަވެސް މިއަޅާޔަކީ ލޯބި ލިބިގެންވާ ފަރާތެއްކަމުގަ ލައްވާނދޭ. واجعلني ممن يحبك ويحب ملائكتك، އަދި މިއަޅާ ލައްވާނދޭވެ އިބަރަސްކަލާނގެ ލޯބިވޮޑިގަންނަވާ އަޅުންގެ ތެރެއިން. އަދި ބަރަސްކަލާނގެ މަލާއިކަތުންނާއި، وأنبياءك ورسلك وعبادك الصالحين. އިބަރަސްކަލާނގެ މަލާއިކަތުންނާއި، އިބަރަސްކަލާނގެ ނަބީ ބޭކަލުންނާ، ރަސޫލު ބޭކަލުންނާ، އިބަރަސްކަލާނގެ ޞާލިޙު އަޅުން ދެކެ ލޯބިވާ މީހެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. اللهم أحي قلبي بحبك واجعلني لك كما تحب. ހައްދާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާގެ ހިތް އިބަރަސްކަލާނގެ ލޯބީގެ މައްޗަށް ދިރުއްވާނދޭ. އަދި މިއަޅާއަކީ އިބަރަސްކަލާނގެ ލޯބިވޮޑިގަންނަވާ ފަދަ އަޅެއްކަމުގަ ލައްވާނދޭ. اللهم اجعلني أحبك بقلبي كله. ހައްދާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާގެ ހިތުގެ ހުރިހާ ހިސާބަކުން މުޅި ހިތް އެއްކޮށް ފުރިގެން އިބަރަސްކަލާނގެ ލޯބިވާ އަޅެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. وأرضيك بجهدي كله. އަދި މިއަޅާގެ ހުރިހާ މަސައްކަތަކުން އިބަ އިލާހު ރުއްސެވުން ހޯދަން މަސައްކަތްކުރާ މީހެއްކަމުގަ ލައްވާނދޭ. اللهم اجعل حبي كله لك. ހައްދާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާގެ ހުރިހާ ލޯތްބެއް އެއީ ހަމައެކަނި އިބަރަސްކަލާނގެއަށްޓަކާ އޮތް ލޯތްބެއްކަމުގަ ލައްވާނދޭ. وسعي كله في مرضاتك. އަދި މިއަޅާގެ ހުރިހާ މަސައްކަތަކީ އިބަރަސްކަލާނގެ ލޯބި ހޯދުމަށް ކުރާ މަސައްކަތްކަމުގަ ލައްވާނދޭ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ޛިކުރު ކުރައްވާފައިވާ ދުޢާއެއް. ކުރިން އިސްވެ ބަޔާން މިދިޔަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ދުޢާއެއް. މި ދުޢާތައް މިގޮތަށް ޢާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހެޔޮ ޢަމަލަށް ލޯބިކުރުން، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ލޯބިވާ އަޅެއްކަމުގަ ވުން، އަދި ހެޔޮ މީހުންނަށް ލޯބިކުރާ މީހެއްކަމުގަ ވުން. މި މަޒްމޫނުގަ ދުޢާ ކުރުމުން އަލްވަދޫދު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާގެ ލޯބި ލިބިގެންވާ އަޅެއްކަމުގަ ވާނީ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެން މާދަމާ ރޭގެ މަޣްރިބް ނަމާދަށްފަހު އިންޝާﷲ އާ ފިލާވަޅަކާ ބައްދަލުކުރަން. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.